저작권법 제25조 2항에 따라 반드시 수업 동영상 저작권을 지켜주시기 바랍니다. 영어영문학과 6년 전공자 강성호 영어선생님의 영어수업 바로 지금 시작합니다. Hello everyone! 여러분 안녕하세요. 대형고등학교 영어 담당 지도교사 강성호 영어선생님입니다. 영어 독해화 작문 오늘의 강의 진도는 2020년 6월 모의고사 21번부터 24번까지입니다. 자, 21번입니다. Meet you in constantly wearing mask가 다음 글에서 의미하는 바로 가장 적절한 것은 3점짜리 문제입니다. 자, over the centuries 수세기에 걸쳐서 over는 뭐뭐에 걸쳐서 century 세기입니다. 자, various writers and thinkers 이게 문장이 주었고 중간에 낀 looking부터 perspective까지는 삽입부입니다. perspective 관점이죠. 자, 문장의 주어가 various writers and thinkers 이게 문장의 주어고 동사는 have been struck by 뭐뭐와 마주해 왔다 이게 동사가 되겠습니다. theatrical quality of social life라는 것은 사회적인 삶의 연극적인 속성이죠. 자, looking at humans from an outside perspective 이제 외부 관점으로부터 인간을 바라보면서 다양한 작가들과 사고자들은 사회적인 삶의 연극적인 속성과 마주해 왔다. The most famous quote expressing this. 자, expressing this 이것을 표현하는 express 표현하다. 자, quote라는 것은 인용구 명언입니다. 자, 이것을 표현하는 가장 유명한 인용구는 comes from Shakespeare. Shakespeare로부터 나온다. All the world's a stage. 모든 세상은 무대이다. And all the men and women merely players. 그리고 모든 남성과 여성은 단지 연기자다. merely는 단지. 여기서 자, all the men and women이 바로 됩니다. 그들, 즉 연기자로서의 남성과 여성은 have their exit, 퇴장을 가지고 있으며 their entrance, 즉 입장을 가지고 있다. 퇴장과 입장을 한다 이거죠. And one man in his time, 그리고 그의 당시에 한 사람은 plays many parts, 여러 부분을 연기하게 된다. 한 사람이 여러 파트로 연기한다 이런 말이죠. At the theater, an actors were traditionally represented. 만약에 극장과 배우들이 traditionally 전통적으로 표현이 된다면 뭐에 와요? By the image of a mask, 마스크의 이미지로 탈이죠, 마스크. 자, 마스크의 이미지로 극장과 배우들이 전통적으로 표현이 된다면 자, represent 표현하다. Writers such as Shakespeare, 자, 셰익스피어와 같은 작가들은 I'm implying that 대절이라는 사실을 함축하고 있다. imply 함축하다. All of us 우리 모두가 are constantly wearing mask. 우리 모두가 끊임없이 마스크를 쓰고 있다. 탈을 쓰고 있다. 라는 사실을 셰익스피어 같은 작가들은 함축하고 있다. 자, 여기 constantly wearing mask 이 부분이 중요합니다. 밑줄친 부분을 이해를 해야 하니까. Some people are better actors than others. 몇몇 사람들은 다른 사람들보다 더 나은 배우이다. Evil type such as Iago in the play Othello. 자, 오델로라는 연극에서 라고와 같은 사악한 유형은 are able to conceal their hostile intention behind a friendly smile. 자, 친근한 미소 뒤에 hostile intention, 적대적인 의도를 conceal, 숨길 수가 있다. Others are able to act with more confidence and bravado. 자, confidence, 자신감, bravado, 허세죠. 다른 사람들은 자신감과, 더 많은 자신감과 허세를 가지고 연기를 할 수 있다. bravado, 허세. They often become leaders. 그들은 자주 지도자가 되곤 한다. 자, people with 뭐뭐를 가진 사람들. 자, people with excellent acting skill. 자, 뛰어난 연기력 기술을 갖고 있는 사람들은 자, navigate, 헤쳐나가다, complex, 복잡한, get ahead는 앞서가다. 자, 뛰어난 연기 기술을 가진 사람들은 can better navigate our complex social environment. 자, 우리의 복잡한 사회적인 환경을 더 잘 헤쳐나갈 수 있으며 get ahead, 앞서갈 수 있게 된다. 1번, protecting our faces, 우리의 얼굴을 보호하는 것. 뭐로부터? From 여로부터, from harmful external forces. 자, 해로운 외부 세력이죠. 해로운 외부 세력 힘으로부터 우리의 얼굴을 보호하는 것? 그게 마스크를 쓰는 이유입니까?
2번 Performing on stage to show off our acting skills. 자, show off는 과시하다. 우리의 연기력을 과시하기 위해서 무대 위에서 공연하는 것? 과시? 3번 Feeling confident by beating others in competition. 자, competition 경쟁이죠. 경쟁 속에 있는 타인을 쳐부숨으로써 자신감을 느끼는 것? 막 쳐부숩니까? 4번 Doing completely the opposite of what others expect. 자, what 뭐뭐인 것? What others expect는 남들이 기대하는 것이죠. 남들이 기대하는 것에 정반대, 완전히 정반대를 하는 것. 5번, 자, adjust라는 것은 조절하다 이런 뜻입니다. Adjusting our behavior based on social context given. 자, 기분은 컨텍스트를 꾸며주고 있죠. 주어진 사회적인 맥락에 기초하여 우리의 행동을 조절하는 것. 정답은 5번이 정답이 되겠죠. 마스크를 씀으로써 어떤 주어진 사회적인 맥락이겠지. 뭐 좋은 역할, 나쁜 역할 이런 맥락이 있을 건데 그 맥락에 기초해서 우리 행동을 조절할 수 있다. 정답은 5번이 정답입니다. 22번입니다. 자, 이번에는 요지 찾기 문제입니다. 다음 글의 요지로 가장 적절한 것은 자, 블라인드 포인트라는 표현이 있는데 블라인드 포인트는 맹점입니다. 보이지 않는 지점이라는 뜻이죠. Be double to 누구누구에게 보이는 이란 뜻이죠. 자, personal blind spot 개인적인 맹점은 are areas 이러이러한 장소이다. 어떤 장소? There are be double to others 남들에게는 보이지만 but not to you 당신에게는 보이지 않는 그러한 지역이 바로 개인적인 맹점이다. The developmental challenges of blind spot challenge라는 건 어려움이죠. 이러한 맹점의 발전적인 어려움은 is that 대절 이하이다. You don't know. 네가 모른다는 것이다. What you don't know. 네가 모른다는 것을. 당신이 모른다는 것을 당신이 모른다는 것이 바로 자, 이 맹점이 갖고 있는 발전적인 어려움이다. So, like 뭐뭐처럼 like that area in the side mirror of your car. 자, 당신 자동차의 사이드 미러에 있는 지역처럼이죠. Where? 그곳에서 you cannot see that truck. 그 트럭을 당신이 볼 수 없는 in the lane next to you. Lane이라는 거는 차선이죠. Next to라는 건 바로 옆입니다. 당신 바로 옆에 차선에 있는 그 트럭을 당신이 볼 수 없는 그러한 당신 차의 사이드 미러에 있는 그 지역처럼 personal blind spot 개인적인 맹점은 can easily be overlooked 쉽게 간과될 수가 있다. 자, overlook 간과하다. 왜냐하면, because 왜냐하면은 you are completely unaware of their presence. 자, presence 존재입니다. unaware of라는 거는 인지하지 못하는 이죠. 당신이 그들의 존재를 완전히 인지하지 못하기 때문에 그러한 개인적인 맹점은 쉽게 간과가 될 수 있습니다. 근데 대어라는 거는 바로 앞에 나와 있는 blind spot 개인적인 맹점을 뜻하겠죠. Personal Blind Spot입니다. 자, 그것들은 또한 똑같이 위험할 수 있습니다. 개인적인 맹점이 위험하죠. As well은 뭐보다 또한 That truck you don't you see? 당신은 저 트럭이 안 보입니까? It really there. 자, It's really there는 그 트럭이 진짜 거기 있습니다. So are your blind spot. 당신의 맹점도 거기에 있습니다. So를 쓰고 동사 주었었네. 뭐보다 또한 그러하다. Just because you don't see them, 당신이 그것들을 볼 수 없다는 이유가 does not mean they cannot run you over. 자, run over는 차로 치다. 그것들이 당신을 차로 칠 수 없다는 걸 의미하지는 않습니다. This is where you need to enlist the help of others. Enlist는 구하다. 그래서 enlist the help of others는 남의 도움을 구하답니다. 이것이 바로 당신이 남의 도움을 구할 필요가 있는 곳입니다. You have to develop a club of special people. 당신은 특별한 사람들, 동료를 개발할 필요가 있다. 개발해야만 한다. People who are willing to hold up that mirror. 자, 이 be willing to 기꺼이 뭐뭐하다. Hold up은 들어올리다. 자, that mirror, 그 거울이죠. 그 거울을 기꺼이 들어올려줄 수 있는 사람들. Who not only know you well enough to see that truck. 그 트럭을 볼 만큼 충분히 당신을 잘 알 뿐만 아니라 but Who also care enough about you to let you know that it's there. 자, it은 그 트럭이죠. 그 트럭이 그곳에 있다는 사실을 당신에게 알려줄 수 있을 만큼 당신에 대해서 아낄 수 있는 그런 사람.
그런 동료들을 당신은 개발해야 한다. Special people 뒤에 나오는 people은 special people 그 동료죠. Club of special people가 동격입니다. 여기에서 우리는 정답의 단서를 잡을 수가 있습니다. 당신이 도움이 필요할 때 당신을 도와줄 수 있는 그런 친구를 만들 필요가 있다는 거죠. 자, 정답 몇 번? 정답은 5번이 정답이 되겠습니다. 자신의 맹점을 인지하도록 도와줄 수 있는 사람이 필요하다. A friend in need is a friend indeed. 자, 어려움에 처했을 때 도와주는 친구가 진짜 친구다. 이런 뜻이죠. 이런 친구를 만들어야 한다 이거죠. 자, 23번입니다. 주제 찾기 문제입니다. 다음 글의 주제로 가장 적절한 것은? 자, be out of control이라는 것은 통제가 되지 않다 이런 뜻이고 improve는 향상되다는 뜻입니다. be set, 설정되다 이런 뜻이고 enforce는 시행하다는 뜻입니다. A child whose behavior is out of control. 여기까지가 문장의 주어죠. 그 행동이 통제가 되지 않는 아이는 improves, 향상하게 됩니다. 언제? when 이하일 때. A clear limit on their behavior. 그들의 행동에 대한 분명한 제한이 set, 설정되고 and enforced, 시행이 될 때. 행동이 통제가 되지 않는 아이는 분명히 향상합니다. However, 그러나 parents must agree. 자, 이 부모들은 온 이하에 대해서 동의해야 합니다. Where a limit will be set. 어디에서 한계가 설정되고 and how it will be enforced. 그 한계가 어떻게 enforced, 시행이 되는지에 대해서 부모들은 동의해야만 합니다. 지금 자꾸 limit라는 단어가 반복돼서 보이는 게 여러분 아마 보일 겁니다. 즉, 이 지문의 핵심어는 limit라는 걸 우리가 대충 감을 잡을 수가 있죠. The limit and the consequence of breaking the limit. 여기까지가 문장의 주어입니다. 그 한계점, 그리고 한계점을 위반했을 때의 결과, consequence 결과죠. 이런 것들이 must be clearly presented to the child. 아이에게 분명히 제시가 되어야만 합니다. present 제시하다. 자, enforcement 시행입니다. consistent 일관적인, firm은 단호한. The enforcement of the limit. 그 한계점에 그 제안의 시행은 should be consistent and firm. 한계를 딱 주어주는데, 아이에게 한계를 주어주는데 그 한계의 시행은 일관적이어야만 하고 단호해야만 합니다. Too many limits. 너무 많은 제한은 are difficult to learn. 자, 배우기 어렵습니다. And may spoil the normal development of autonomy. Autonomy 자율성이죠. 그래서 정상적인 자율성 발달을 해치게 될지도 모릅니다. 스포일은 망치다 이런 뜻이죠. 너무 많이 제한하는 것은 학습하는데 어렵고 자율성, 정상적인 개발을 망쳐놓을 수도 있다. 한마디로 제한을 너무 많이 하면 안 된다 이런 뜻입니다. The limit must be reasonable. 자, limit 한계점. 자, 이 제한이라는 것은 reasonable 타당해야만 합니다. 자, in terms of는 뭐뭐의 측면에서. Temperament는 기질, 레벨은 수준이죠. 자, in terms of the child age, 아이의 나이 측면에서, temperament, 기질 측면에서, and developmental level, 발전 수준 측면에서 제한은 타당해야만 합니다. So as to 뭐뭐하기 위하여, in order to 뭐뭐하기 위하여, 자, to be effective, 뭐 효과적이 되기 위하여, both parents and other adults in the home, 자, 이 부모님 양친과 집에 있는 다른 어른들이 must enforce limit, 한계점, 제한점을 시행해야만 한다. Otherwise, 그렇지 않으면 children may effectively split the parents. 아이들이 효과적으로 부모님을 분리시킬지도 모른다. split, 분리시키다. And seek to test the limit, 그리고 그 한계점을 시험하려고 할지도 모른다. 모르가지고 with the more indulgent parents. 자, 이 indulgent라는 거는 좀 더 멋대로 하게 하는 이런 뜻입니다. 좀 더 멋대로 하게 하는 부모와 함께 그 제한점을 시험하려고 할지도 모른다. In all situations, 그 모든 상황에서 to be effective, 효과적이 되기 위하여 punishment must be brief. 처벌이라는 건 간략해야만 한다. brief, 간략한 punishment, 처벌. And link to directly to the behavior. 그리고 그 행동에, 어떤 행동에 직접적으로 연결이 되어야만 한다. 네, link to 하는 건 어디 어디에 연결된 이란 뜻이죠. directly는 직접적으로 이란 뜻입니다. 자, 일단은 보기를 보기 전에 한번 생각을 해보세요. 어떤 단어가 자꾸 반복됐는가. 아, limit라는 단어가 반복됐죠.
핵심어를 알면은 답을 찾는데 결정적인 단서를 얻을 수 있습니다. 리미트가 자꾸 반복됐으니까 리미트와 관련된 답이 나오겠지. 자, 1번 Ways of giving reward and punishment fairly. 리미트란 말 안 났네. fairly 공정하게입니다. 공정하게 리워드 보답과 퍼니시먼트 처벌을 주는 방법? 아니죠. 2번 Considerations when placing limit on children's behavior. 자, place limit on이라는 거는 어디 어디에 한계를 두다, 아동 행동에 한계를 둘 때 고려할 사항이죠. 3번 Increasing necessity of parents' participation in discipline. 자, discipline 훈육입니다. 훈육을 할 때 부모가 참가할 필요성이 증가한다. 부모 참가에 대한 증가하는 필요성. 4번 Impact of caregiver's personality on children's development. 아동 발달에 대한 보호자 인성의 영향. 5번 Reasons for encouraging children to do socially right thing. 자, socially right thing이라는 것은 사회적으로 올바른 일이죠. 사회적으로 올바른 일을 하도록 아이들에게 권장하는 이유. 자, 일단은 여기서 리미트가 들어가는 게 정답이 돼야겠지. 왜 핵심어를 포함해야 하니까 정답은 2번이 정답입니다. 아동의 행동에 대한 한계를 설정할 때 우리가 이러이러한 걸 고려해야 한다는 뜻이 되겠습니다. 정답은 2번이 정답이 되겠습니다. 자, 24번입니다. 다음 글의 제목으로 가장 적절한 것은, 자, 제목 찾기, 전체 글에 포괄하는 내용을 찾아라 이겁니다. 자, many invention, 많은 발명품들이 were invented, 발명되었습니다. thousands of years ago, 수천 년 전에. so, 그래서, 자, it은 가주어, to는 진주어, 자, it can be difficult to know their exact origin. 그들의 정확한 기원을 아는 것은 어려울 수 있습니다. Sometimes, 때때로 scientist, 과학자들이 discover a model of an early invention, 초기 발명의 모형을 발견합니다. And from this model, 그리고 이 모형으로부터 they, 과학자들이 can accurately tell us how old it is. 자, 그 초기 발명 모형이 얼마나 오래됐는지 정확하게 우리에게 이야기해 줄 수 있습니다. And where it came from. 그리고 그것이 이 초기 모델이 어디에서 왔는지도 우리에게 정확하게 얘기해 줄 수 있습니다. However, 그러나 there is always the possibility that 항상 대절이야라는 가능성이 있습니다. 자, 대절 뒤에 나온 문장이 완벽한지 안한지 잘 보세요. 불완전하면 관계 대명사가 되지만 완벽한 문장이 나온다면 동격의 대절이 되겠죠. In the future, 미래에 자, other scientists will discover an even older model of the same invention in a different part of the world. 세상의 다른 지역에서 똑같은 발명품의 더 오래된, 훨씬 더 오래된 모형을 다른 과학자들이 발견하게 될 것이다 라는 가능성이 항상 있습니다. 자, 대절 뒤에 나온 문장이 완전하니까 대절 전체는 possibility와 동격이 되겠죠. 그러니까 어떤 발명을 했을 때 다른 장소에서 다른 과학자들이 더 오래된 걸, 훨씬 더 오래된 걸 발견할 수도 있어 라는 가능성이 항상 존재해, 이런 말이죠. 자, 이분은 훨씬 더 라는 뜻입니다. older라는 비교급을 꾸며주는 비교급 수식어가 되겠죠. 자, in fact, 실제로 we are forever discovering the history of an ancient invention. 자, ancient 고대입니다. 실제로 고대 발명품의 역사를 우리는 영원히 발견하고 있다. An example of this, 이것의 예시가 is the invention of pottery, 도자기의 발명이다. 포터리 도자기죠. For many years, 여러 해 동안 archaeologists believed that, archaeologists, 고고학자들이죠. 고고학자들은 대절이야라고 믿었다. Pottery was first invented in the Near East, around modern Iran, where they had found pots dating back to 9000 BC. 자, 이 기원전 9000년까지 거슬러 가는, 데이트 백투 어디 어디까지 거슬러 올라가는, 기원전 9000년까지 거슬러 올라가는 도자기를 그들이 발명한 곳인, 발견한 곳인 현대 이란 주변에 있는 극동 지역에서 도자기가 처음 발명이 되었다 라고 고고학자들이 여러 해 동안 믿었습니다. In the 1960s, however가 나왔네. 그러나 1960년대에 all the parts from 10,000 BC were found on Honshu Island, Japan. 기원전 만년 정도 된 더 오래된 도자기가
일본의 혼슈 섬에서 발견이 되었다. 그러니까 기원전 9000년이 제일 오래된 줄 알았는데 기원전 만년 때 발견됐다 이겁니다. There is always a possibility that 항상 대절리한 가능성이 존재한다. In the future, 미래에 archaeologists will find even older parts somewhere else. 그 우학자들이 다른 장소에서 더 오래된 도자기를 발견하게 될 거라는 그러한 가능성이 항상 존재하게 된다. 자, 1번 How can you tell original from fake? 자, tell A from B. A와 B를 구별하다. Fake는 가짜입니다. 당신은 진품과 가짜품을 어떻게 구분할 수 있겠습니까? 구분할 수 있습니까? 2번 Exploring the materials of ancient pottery. 자, ancient pottery 고대 도자기죠. 고대 도자기 재료를 탐험하기. 자, material 재료입니다. 뭐 도자기 재료로 뭐가 쓰였나 그런 내용은 아니죠. 3번 Origin of invention. Never ending journey. 발명품의 기원, 절대로 끝나지 않는 여행. 그쵸? 다른 고고학자에 의해서 다른 장소에서 더 오래된 게 발명될 수 있으니까, 발견될 수 있으니까. 맞습니다. 4번, learn from the past. 과거로부터 배워라. change for the better. 더 나은 것을 위해서 바꿔라. 5번, science as a driving force for human civilization. 자, driving force라는 것, 추진력입니다. civilization, 문명이죠. 인간 문명을 위한 추진력으로서의 과학. 여기서는 발명품이 더 오래된 것이 다른 장소에서 다른 사람에서 발견이 될 수 있다. 이거 절대 끝나지 않는 여행이다. 이런 말이죠. 정답 몇 번? 정답은 3번이 정답이 되겠습니다. 출석 점검용 퀴즈, 일명 출석 퀴즈 제출 완료 안내입니다. 강성호 영어 선생님의 온라인 수업 강의를 정상적으로 수강 완료했다는 증거로서 매 수업 차시마다 반드시 출석 퀴즈의 답을 강성호 영어 선생님께 기한 내에 제출 완료해주세요. 기한 내에 출석 퀴즈의 답을 제출 완료하지 못하면 해당 차시의 수업 수강 내역이 무조건 무효 처리가 되고 무단결석, 즉 비인정결석 처리가 됩니다. 도움이 필요한 사람은 강성호 선생님께 언제든지 연락주세요. 강성호 선생님 연락처는 010-7935-2495, 010-7935-2495번입니다. 오늘 수업은 여기까지 모두 마치겠습니다. 여러분 수고하셨습니다. 헬로 에브리원, 여러분 안녕하세요. 대형고등학교 영어 담당 지도교사 강성호 영어 선생님입니다. 영어 독해 화작문 오늘의 강의 진도는 2020년 6월 모의고사 26번부터 31번까지입니다. 26번 내용 불일치 문제입니다. 임팔라에 관한 다음 글의 내용과 일치하지 않는 것은? The Impala is one of the most graceful four-legged animal. 자, one of 복수명사 뭐뭐 중에 하나. Graceful, 우아한, four-legged, 네발 달린. 임팔라는 가장 우아한 네발 달린 동물 중에 하나입니다. Impalas have the ability. 자, 임팔라는 능력을 가지고 있습니다. 무슨 능력? 투부정사할 수 있는 능력. 투부정사의 형용사 사용법이죠. Adapt to는 어디어디에 적응하다 이런 뜻입니다. 그리고 사바나는 대초원입니다. 임팔라는 대초원의 다양한 환경에 적응할 수 있는 능력을 가지고 있습니다. 자, 메일은 남성, 피메일은 여성이죠. Similar, 유사한. 벨리는 배, 팁은 끝입니다. 자, both male and female impala. 자, 남성, 여성 임팔라가 are similar, 서로 유사합니다. In color, 색깔에서 유사하고 with white belly, 하얀색 배를 갖고 있다는 점에서 유사하고 and black tipped ears, 검정색 끝을 가진 귀를 갖고 있다는 점에서 유사합니다. 팁이라는 거 끝을 가진. Male impalas have the long and pointed horn. 자, pointed 뾰족한이죠. 남자 임팔라는 뾰족하고 긴, 길고 뾰족한 뿔을 갖고 있습니다. 근데 그 뿔은 can measure 90cm in length, 길이상 90cm까지 측정이 될 수 있습니다. measure는 측정되다. 그래서 남자 임팔라는 길이상 90cm까지 측정될 수 있는 길고 뾰족한 뿔을 갖고 있습니다. Female impalas have no horns. 여성 임팔라는 뿔이 없습니다. Impalas feed upon grass, fruit, and leaves from trees. 임팔라는 풀과 과일과 나무로부터 나오는 나뭇잎을 먹고 삽니다. Feed upon이라는 것은 뭐뭐를 먹고 산다 이런 뜻이죠. When conditions are harsh in the dry season. 자, harsh는 열악한, 거칠은. Dry season이라는 거는 건기입니다. 자, 건기의 상황이 열악했을 때
They come together. 그들이 모입니다. To search for food. 음식을 찾기 위하여. And mix the herd, which can number as many as 100 to 200 individuals. Individual 개체수입니다. 100에서 200마리까지 개체수가 다다르게 되는 섞인 무리 속에서 음식을 찾기 위해서 그들이 모입니다. The breeding season occurs. 자, 이 번식기가 나타납니다. At the end of the wet season around May. 5월 주변에 우기 끝부분에 번식기가 나타납니다. At the end of는 무엇의 끝부분이란 말이죠. Female give birth in an isolated spot away from the herd. 여성은 무리로부터 떨어진 장소, 어떤 장소? Isolated spot, 고립된 장소. 무리로부터 떨어진 고립된 장소에서 출산을 합니다. Give birth, 출산을 합니다. The average lifespan of an impala. 임팔라의 평균 수명, lifespan 수명이죠. 자, 임팔라의 평균 수명은 is between 13 and 15 years in the wild. 야생에서 13세에서 15세 사이입니다. 자, 정답 몇 번이죠? 아, 정답은 4번이 정답이죠. 우기가 시작될 즈음 번식기를 갖는 게 아니라 우기가 끝날 즈음에 번식기를 갖는다고 했습니다. 정답은 4번이 정답이 되겠습니다. 자, 29번입니다. 다음 글에 밑줄친 부분 중 어법상 틀린 것은 Every farmer knows that 모든 농부들은 대짜리아를 알고 있습니다. 자, 뭘 알고 있습니다? The hard part, 어려운 부분은 is getting the field prepared. 자, get 목적어 PP, 뭐뭐가 뭐뭐 되게 하다. 들판이 준비가 되게 하는 것, 그것이 어렵다. 라는 것을 모든 농부들은 압니다. Inserting seed, 씨앗을 심는 것. 자, 이 insert 삽입하다. 씨앗, seed죠. Watching them. 자, them이 되는 이유는 seed가 복수기 때문에 them으로 봤었습니다. 그래서 2번 맞습니다. 씨앗이 성장하는 것을 쳐다보는 것. 씨앗을 삽입하고 씨앗이 성장하는 것을 쳐다보는 것. 자, 그것은 easy, 쉽습니다. 씨앗 심는 거 쉽죠? So, in the case of 뭐뭐의 경우에, so, in the case of science and industry, 과학과 산업 경우에, the community prepares the field, 공동체 사회가 들판을 준비합니다. Yet, 그러나, society tend to give all the credit to the individual who happen to plant a successful seed. Happen to 우연히 뭐뭐하다, plant는 심다. 우연히 성공적인 씨앗을 심은 개인에게 사회가 모든 공로를 주는 경향이 있습니다. 들판은 사회 전체가 준비했는데 공로는 개인에게 돌아간다 이겁니다. 그런 경향이 있습니다. Planting seed, 씨앗을 심는 것은 does not necessarily require overwhelming intelligence. Not necessarily, 반드시 뭐뭐인 것은 아니다. Overwhelming은 압도적인이죠. Intelligence, 지능입니다. 씨앗을 심는 것은 반드시 압도적인 지능을 요구하는 것은 아닙니다. 그 다음이요. 세미콜론을 잘 보세요. 앞내용과 뒷내용이 똑같으면 엔드가 되겠지만 앞내용과 뒷내용이 서로 다르면 벗이 될 겁니다. Creating an environment that allows seed to prosper does. 자, allow A to be A가 투부정사하게 허락하다. prosper는 번성하다입니다. 씨앗이 번성하도록 허락해주는 환경을 만드는 일은 does 그러하다. 자, does가 가르치는 것은 does necessarily require overwhelming intelligence입니다. 자, 씨앗을 심는 것은 반드시 압도적인 지능이 필요한 건 아니에요. 바보도 씨앗은 심을 수 있다 이겁니다. 그러나 씨앗이 번성하도록 허락하는 환경을 만드는 행동은 압도적인 지능을 반드시 요구합니다. 앞내용과 뒷내용이 서로 반대네. 그러니까 세미콜론은 벗이 되겠죠. 씨앗을 잘 키우는 거는 지능이 필요하죠. 자, we need to give more credit. 자, 크레딧 공로입니다. 우리는 어디 어디에 더 많은 공로를 줄 필요가 있다. The community, 이제 공동체 사회에게 더 많은 공로를 줄 필요가 있다. In 이하에 있어서 science, 과학과 politics, 정치학과 비즈니스, 사업과 daily life, 일상적인 삶에서 공동체 사회에게 더 많은 공로를 줄 필요가 있습니다. Martin Luther King Jr. was a great man. Martin Luther King Jr. 자, 밑에 있는 요 남자죠. Martin Luther King Jr.는 위대한 남자였습니다. Perhaps, 아마도 his greatest strength, strength는 장점이죠. 그의 가장 큰 장점은 was his ability, 그의 능력이었을 겁니다. 무슨 능력? 투부정사 할 수 있는 능력. 투부정사의 형용사적 용법. 자, inspire, 목적어 투부정사.
목적어에게 투부정사하도록 고무시키다. Work together, 협력하다. Achieve, 성취하다. Against all odds라는 것은 역경에 맞서서 이런 뜻입니다. 흑인이라는 역경에 맞서서 무언가 성취하는 거죠. Achieve라는 타동사의 목적어 어디 있습니까? Achieve라는 타동사의 목적어는 Revolutionary Challenges, 이게 목적어입니다. Revolutionary, 혁명적인이라는 뜻이죠. Society's Perception이라는 건 사회적인 인식입니다. Perception, 인식이고 Fairness of the Law라는 건 법의 공정함이죠. Fairness는 공정함입니다. 아마도 그의 가장 큰 장점은 역경에 맞서, against all odds, 역경에 맞서서 사회적인 인종에 대한 사회적인 인식의 혁명적인 변화, 그리고 법의 공정함에 있어서의 혁명적인 변화를 성취하기 위하여 사람들이 협력하도록 고무시킬 수 있는 그의 능력이었을 겁니다. 자, but 그러나 to really understand that he accomplished. 자, 여기서 문장의 주어가 여기까지 끊기는데 to really understand가 주어가 되고 requires가 동사가 됩니다. accomplished라는 타동사의 목적어가 없으면은 선행사가 나왔는데 선행사가 안 나왔잖아. 그러니까 5번이 틀렸네. 5번의 뜻을 뭐로 바꿀까요? 5번의 뜻을 was로 바꾸세요. 그래야지 understand의 목적어가 되니까. To really understand what he accomplished. 여기까지 주어로 봅시다. 그가 성취한 것, what he accomplished. 그가 성취한 것을 진짜로 이해하는 것은 look beyond 뭐뭐를 넘어서 보는 것, requires looking beyond the man, 인간을 넘어서 보는 것을 요구합니다. 자, instead of 뭐뭐 하는 것 대신에 자, treat A as B는 A를 B로 간주하다, A를 B로 다루다 이겁니다. manifestation은 구현이란 뜻이고 everything great는 위대한 모든 것이죠. 자, 그를 위대한 모든 것의 구현으로 다루는 것 대신에 we should appreciate his role, 우리는 그의 역할을 인정해야만 합니다. in allowing America to show that it can be great. 자, 여기서 이 시가 읽힌 건 미국이죠. 미국이 위대해질 수 있다라는 것을 미국이 보여주도록 허락하는 데 있어서 그의 역할을 우리는 인정해야만 합니다. 자, 일단은 여기서 5번이 틀렸죠? 5번의 뜻을 what으로 바꾸라고 했습니다. 정답은 몇 번? 5번이 정답이 되겠습니다. 자, 30번입니다. 다음 글에 비추신 부분 중 문맥상 낱말의 쓰임이 적절하지 않은 것은 3점짜리 문제입니다. Sudden success, 갑작스러운 성공이나 winnings, 상금은 can be dangerous, very dangerous, 아주 위험할 수 있습니다. 자, winnings, 상금이죠. Neurologically, 신경학적으로 chemicals, 화학물질들이 are released, 방출이 됩니다. In the brain 속에서. 어떤 화학물질? 대절 이하인 화학물질. 자, 대절 이하는 선행사 chemicals를 꾸며주고 있죠. That give a powerful burst of excitement and energy. 자, burst 분출, excitement 흥분. 흥분과 에너지에 강력한 분출을 주는 화학물질이 뇌 속에서 방출이 됩니다. Leading to the desire to repeat this experience. 자, 이러한 경험을 repeat, 반복하고자 하는 desire, 욕으로 이어지면서 그런 화학물질이 뇌 속에서 분출이 되기 시작합니다. 방출이 됩니다. 1번 이상 없습니다. It can be the start of any kind of addiction or manic behavior. 자, 그것은 addiction, 일종의 중독이나 manic behavior, 광적인 행동의 시작이 될 수 있습니다. 자, addiction, 중독, manic, 광적인. Also, 또한, when gains come quickly. 자, gains라는 거는 여기서는 이득이죠. 이득이 빨리 찾아올 때, 자, tend to 뭐뭐하는 경향이 있다. lose sight of는 못 보다 이런 뜻입니다. 우리는 데치얼리아라는 기본적인 지혜를 못 보는 경향이 있습니다. To really last, 진정으로 지속되기 위하여, last 지속되다. 진정으로 지속되기 위해서 진정한 성공이 하드워크, 노력을 통해서 와야만 한다. 라는 기본적인 지혜를 우리가 못 보는 경향이 있습니다. 자, take into account. take into account는 고려하다. We do not take into account the role that luck plays. 자, 행운이 작용하는 역할을 우리가 고려하지 않습니다. 어디에서? In such hard-earned gain. 자, 그렇게 어렵게 얻은 수익에서. 아니죠. 행운은 갑작스럽게 찾아오는 것이 어렵게 얻는 수익은 아닙니다. 그러니까 3번이 틀렸네. 3번을 sudden으로 바꾸세요. 자, 그렇게 갑작스럽게 얻은 수익에서 행운이 작용하는 역할을 우리는 고려하지 않습니다.
이게 맞죠. We try again and again. 우리는 다시 또다시 시도합니다. To recapture, 되찾기 위하여. That high. 자, 그렇게 높은 것을. 뭐로부터? From winning so much money or attention. 자, win은 얻답니다. 그렇게 많은 돈을 얻거나 그렇게 많은 관심을 얻는 것에서 오는 그렇게 높은 것, 그것을 되찾기 위해서 우리는 다시 또다시 시도합니다. We acquire feelings of superiority. 우리는 우월감을 획득합니다. Acquire, 획득하다. Superiority, 우월감이죠. We become especially resistant to anyone who tries to warn us. 자, warn은 누구에게 경고하다. 우리에게 경고하려고 애쓰는 사람에게 우리는 특별히 저항하게 됩니다. Resistant to라는 건 어디어디에 저항하는, especially 특별히. They don't understand. 그들은 이해를 못해. We tell ourselves. 우리는 이렇게 스스로에게 말해버립니다. Because this cannot be sustained. Sustain, 지속되다. 이것이 지속될 수 없기 때문에 we experience an inevitable fall. 자, inevitable, 피할 수 없는 fall, 추락이죠. 우리는 피할 수 없는 추락을 경험하게 됩니다. Which is all the more painful. 그리고 이것은 훨씬 더 고통스럽고 leading to the depression part of the cycle. 우울한 시기로 이어지게 됩니다. Depression part of the cycle이라는 건 우울한 시기라는 뜻이죠. 정답은 3번이 정답이 되겠습니다. 자, although gamblers are the most prone to this. 자, gambler, 도박꾼이죠. Be prone to라는 거는 뭐뭐하기 쉽단데 most가 들어왔으니까 가장 뭐뭐하기 쉬운. This는 이러한 경향입니다. 비록 도박꾼들이 이러한 경향을 가장 하기 쉽지만 이러한 경향은 equally 동등하게 applies to business people during bubble. 자, during 뭐뭐하는 동안에 버블은 거품 경제죠. 거품 경제 기간 동안 사업가들에게 똑같이 적용될 수 있다. Apply to 어디 어디에 적용되다. 그리고 또 이러한 경향은 to people who gain sudden attention from the public. 대중으로부터 from the public. 대중으로부터 갑작스러운 주의 관심을 얻은 사람들에게도 적용이 될 수 있습니다. 자, 31번에서 34번까지는 빈칸 추론 문제입니다. 다음 빈칸에 들어갈 말로 가장 적절한 것을 고르시오. 31번입니다. When is the right time? 언제가 적절한 시간인가? For the predator to consume the fruit. 자, predator, 포식자입니다. 이 consume은 먹다는 뜻이죠. 포식자가 과일을 먹을 수 있는 어느 때가 언제가 가장 적절한 때인가? Plant use the color of the fruit. 자, 이 식물은 과일의 색깔을 이용합니다. 뭐하기 위하여? To signal to predator that it is ripe. 자, 이 시 가리키는 것은 과일이죠. 자, 과일이 ripe, 무르익었다. Ripe, 무르익은. 자, 시그널은 누구에게 신호를 주다. 과일이 무르익었다 라는 신호를 포식자에게 신호로 주기 위해서 식물들은 과일의 색깔을 이용합니다. 자, which means that, 자, 그런데 그것은 대절리아를 의미합니다. The seed hull has hardened. 자, hull이라는 건 겉껍질, hardened은 단단해지다. 그 씨앗의 겉껍질이 단단해졌다는 것을 의미하고 있다. 뭐가? 과일이 무르익었다는 게. And therefore, 그리고 따라서 the sugar content. 자, sugar content라는 거는 당도입니다. 자, 당도가 is at its height. 가장 최고조에 이르게 되었다. 라는 것을 의미하고 있습니다. 자, 과일이 무르익었다는 것은 그 씨앗의 겉껍질이 단단해지고 따라서 이 당도가 최고조에 이르라. 자, at its height. 최고조에 이르는 이란 뜻이죠. 그것을 의미하는데, 자, 과일이 무르익었다는 신호를 포식자에게 주기 위해서 식물들은 과일의 색깔을 이용합니다. Incredibly, 믿을 수 없게도 the plant had chosen to manufacture fructose. 자, fructose라는 것은 과당입니다. 식물은 과당을 제조하기로 결정했다. Manufacture, 제조하다. Instead of glucose, 포도당 대신에. 뭐로써? As the sugar in the fruit. 과일에 있는 당분으로써 포도당 대신에 과당을 제조하기로 결정을 했습니다. 자, 여기서 우리는 포도당의 역할을 잘 봐야 합니다. 글루코스, 포도당이죠? 자, 글루코스 raises insulin level in primates and humans. 자, primate 영장류입니다. 포도당은 영장류와 인간의 인슐린 수치를 증가시켜주고, which initially raises levels of leptin, a hunger-blocking hormone. 자, hunger-blocking 하면은 배고픔을 막는입니다. 배고픔을 막는 호르몬인 렙틴의 수치를 처음 증가시킵니다. But 그러나, fructose does not.
과당은 그렇지가 않습니다. As a result, 그 결과로서 the player never received the normal message that 자, 포식자는 대절리아라는 normal message, 정상적 메시지를 절대 받지 못합니다. It is full이죠. 이시 가리키는 건 포식자죠. 포식자가 배가 부르다는 정상적인 메시지를 포식자가 받지를 못해요. 왜? 과당은 렙틴의 수치를 증가시키지 못하니까. 자, that 그러한 사실이 makes for win-win for predator and prey. 포식자와 먹이 사이에 상호 이익이 됩니다. win-win이라는 거 상호 이익이죠. The animal, 자, 이 포식자 동물은 obtain more calories, 더 많은 열량을 얻게 되고 and because it keeps eating more and more fruit. 자, 이 시간에 키는 건 포식자 동물이죠. 포식자 동물이 더 많은 과일을 먹어야 되기 때문에 and therefore more seed, 더 많은 씨앗을 먹어야 되기 때문에 그러므로 the plant has a better chance of distributing more of its baby. 자, its baby, 식물의 후손, 씨앗이죠. 식물의 후손인 씨앗을 더 많이 distributing, 배포하는 기회를 갖게 됩니다. 식물은 기회를 갖는다. distribute, 배포하다 이 말이죠. 자, 결국은 이제 정답은 1, 2번이 정답이 되겠죠. 배가 부르다는 신호를 절대로 주지 못합니다. 그래서 포식자는 그러한 배가 부르다는 신호를 절대 받지 못한다. 정답은 1번이 정답이 되겠습니다. 출석 점검용 퀴즈, 일명 출석 퀴즈 제출 완료 안내입니다. 강성호 영어 선생님의 온라인 수업 강의를 정상적으로 수강 완료했다는 증거로서 매 수업 차시마다 반드시 출석 퀴즈의 답을 강성호 영어 선생님께 기한 내에 제출 완료해주세요. 기한 내에 출석 퀴즈의 답을 제출 완료하지 못하면 해당 차시의 수업 수강 내역이 무조건 무효 처리가 되고 무단결석, 즉 비인정 결석 처리가 됩니다. 도움이 필요한 사람은 강성호 선생님께 언제든지 연락주세요. 강성호 선생님 연락처는 010-7935-2495, 010-7935-2495번입니다. 오늘 수업은 여기까지 모두 마치겠습니다. 여러분 수고하셨습니다. 헬로 에브리원, 여러분 안녕하세요. 대형고등학교 영어 담당 지도교사 강성호 영어 선생님입니다. 영어 독해와 작문, 오늘의 강의 진도는 2020년 6월 모의고사 33번부터 40번까지입니다. 자, 33번 빈칸 줄원 문제입니다. 33번 질문에서는 아치벙커, 자, 이 사람이죠? 아치벙커라는 사람에 대해서 얘기할 건데 사전에 아치벙커를 찾아보면은 편협스럽고 독선적인 노동자라고 적혀 있습니다. 자, 시작해 봅시다. 33번. 자, sociologist, 사회학자들은 have proven that 대절리아를 입증했습니다. prove, 입증하다. People bring their own views and values. 사람들이 그들 자신의 가치관점과 가치를 가져온다. 누구에게? To the culture they encounter. 그들이 우연히 만나는 문화죠. encounter, 우연히 만나다. they는 people입니다. 사람들이 우연히 만나는 문화에 사람들 자신의 견해와 가치를 사람들이 가져온다 라는 사실을 사회학자들이 입증해 왔습니다. books, tv programs, movies and music. 책과 TV 프로그램과 영화와 음악은 may affect everyone. 모든 사람에게 영향을 끼칠지는 모른다. 그러나, but 그러나, they, 여기서 they는 books, TV programs, movies and music이죠. 이런 것들은 affect different people in different ways. 다양한 방식으로 다양한 사람들에게 영향을 미친다. 같은 책을 보더라도, 같은 TV 프로그램을 보더라도 다르게 영향을 미친다는 겁니다. 이게 중요해요. 그치? 요 부분을 놓치면 안 돼. 자, in a study, 한 연구에서 Neil Bidma and Milton Rocketts, 요 두 사람이 showed episode of the sitcom All in the Family to viewers with a range of different views on race. 자, race 인종이죠. 인종에 대한 다른 범위의 견해를 갖고 있는 시청자들에게 All in the Family라는 시트콤의 에피소드를 보여줬습니다. 자, the show, 그 쇼는 centers on, 집중하고 있습니다. 초점을 맞추고 있습니다. A character named Archibunker. Archibunker라고 이름이 붙여진 등장인물에 초점을 맞추고 있습니다. named가 앞에 캐릭터 꾸며주고 있죠. 자, Archibunker와 그 뒷부분 동격입니다. 자, tolerant, 참을성이 있는, intolerant, 참을성이 없는. 여기서는 편협한, 뭐 이런 뜻이겠죠. 자, bigot, 고집쟁입니다. 자, get into fight라는 거는 누구누구와 싸움에 휘말리다 이런 뜻이고, progressive는 진보적인이죠. 자, 그의 좀 더 진보적인 가족 구성원과
자주 싸움에 휘말리게 되는 편협한 고집쟁이인 아치벙커라고 이름이 붙여진 등장인물의 이슈는 초점을 맞추고 있습니다. 비드만 로켓이 파운드. 자, 비드만 로켓은 대절리어를 발견했습니다. 자, 어디에서 어디까지 가로치냐면은 후부터 뷰즈까지 가로칩시다. Who did not share Archibunker's view? 자, 아치벙커의 견해를 공유하지 않은 시청자입니다. 자, 문장의 주어가 뷰를 쓰고 동사가 수트죠. 접속사 대신 생략됐다고 보면 돼요. 아치벙커의 견해를 공유하지 않는 시청자들이 생각했다. The show was very funny. 그 쇼가 아주 재밌다고. In the way, 뭐뭐인 방식으로. 어떤 방식? 자, 이 시가 일으키는 건 더 쇼죠. It made fun of Archie's absurd racism. absurd, 터무니없는 racism, 인종차별주의. 자, 아치벙커의 터무니없는 인종차별을 그 쇼가, 여기서 이승 그 쇼죠. 자, 아치벙커의 터무니없는 인종차별을 그 쇼가 놀리는 그 방식으로 그 쇼는 아주 재미가 있다. 라고 아치벙커의 견해를 공유하지 않는 시청자들이 생각했다는 것을 비드머와 로켓츠는 발견했습니다. In fact, 실제로 this, 바로 이것은 was the producer's intention, PD의 의도였습니다. 자, intention, 의도죠. On the other hand, 반면에 더욱 그러다. 자, 어디에서 어디까지 가로치느냐. Who부터 bigot까지 가로칩시다. 자, bigot은 고집쟁이죠. Viewers who were themselves bigot. 자, bigot, 고집쟁이. 그들 스스로 고집쟁이인 시청자들은 sort, 생각했습니다. That, 접속사, that, 생략되어 있죠. Archibunker was the hero of the show. 그들 스스로 고집장이었던 시청자들은 아치벙커가 그 쇼의 영웅이었다 라고 생각을 했습니다. 자, and 대신 나와 있는데 여기서 and와 that 사이에는 viewers who were themselves bigot thought 요 말이 생략됐다고 보면 되겠습니다. 그들 스스로 고집장이인 시청자들은 또 이렇게 생각했습니다. The producer meant to make fun of his foolish family. 자, 여기서 누구의 가족입니까? his는 누굽니까? 아치벙커죠. PD의 가족이 아니라 아치벙커죠. PD는 아치벙커의 가족들, 어리석은 가족들을 놀리려고 의도했다. 라고 그들 스스로 고집장인 시청자들은 생각을 했습니다. meant to, 자, 의도했다. mean to, 의도하다는 뜻이고, make fun of라는 건 놀리다 이런 뜻입니다. this, 이것은 demonstrate 보여줍니다. 자, 이 관계부사 일반적 선행사가 생략이 되어 있죠. 더 리즌이 빠져 있습니다. Y 앞엔 더 리즌이 빠졌죠. 자, this demonstrate, 이것은 보여줍니다. Why it's a mistake? 자, it은 가짜 주어, 가주어. to가 진짜 주어, 진주어입니다. to assume, 가정하다는 뜻이죠. that은 assume의 목적어에 지나지 않아요. A certain cultural product, 어떤 문화적인 산물이 will have the same effect on everyone. 모든 사람에게 똑같은 영향력을 미치게 될 것이다. 라고 가정하는 것이 실수인 이유를 이것이 보여준다. 이렇게 쓰는 게 맞겠지. 정답은 4번이죠. will have the same effect on everyone. 자, effect라는 거는 영향이라는 뜻으로 쓰였죠. 같은 걸 보더라도 영향이 다르다. 이랬습니다. 1번. can provide many valuable views. 1번 valuable 때문에 틀린 거죠. 그치? 어떤 문화적인 산물이 많은 가치 있는 견해를 제공할 수 있다? 그건 아닌 것 같아. 고집장애를 좋게 보는 게 가치가 있나? 2번. Reflect the idea of a socialist. Sociologist는 사회학자입니다. Reflect는 반영하다. 그래서 어떤 문화적인 산물이 사회학자의 생각을 반영한다? 사회학자의 생각만 반영합니까? 그건 아닌 것 같죠. 3번. 자, forms 형성하다. prejudice 편견입니다. 그래서 이 캐릭터는 등장인물이죠. 어떤 문화적인 산물이 어떤 등장인물에 대한 편견을 형성한다? 그렇게 가져가는 것이 실수다? 이것도 아닌 것 같죠. 4번이 맞겠죠. 어떤 문화적인 산물이 모든 사람에게 똑같은 영향력을 갖게 될 거라고 가정하는 것은 실수인 이유를 이것이 보여준다. 이렇게 보는 게 맞겠지. 정답은 4번이 정답이 되겠습니다. 5번. 자, resolve는 해결하다는 뜻입니다. conflict는 갈등이죠. 그래서 자, 이 어떤 문화적인 산물이 사람들 사이에 사회적인 갈등을 해결해 줄 거야 라고 가정하는 것이 실수인 이유를 얘기해 준다?
이것도 좀 아닌 것 같죠? 5번은 매력적인 오답인데 여기서는 같은 걸 보여주더라도 사람들이 다르게 해석한다. 어떤 문화적인 산물이 모든 사람에게 똑같은 영향을 미치지 않는다는 겁니다. 그렇게 생각한다면 그건 실수인 이유다. 그것을 이것이 보여준다 이런 뜻이니까 정답은 4번이 정답이 되겠습니다. 자, 40번 요약문 문제입니다. 40번 다음 글의 내용을 한 문장으로 요약하고자 한다. 빈칸 AB에 들어갈 말로 가장 적절한 것은? 자, Why do we help? 우리가 왜 도움을 줄까요? One widely held view. 자, held라는 거는 받아들여진, 수용된 이란 뜻입니다. 하나의 널리 수용된 견해는 is that 이러이러한 것들이다. And that 또 이러이러한 것들이다. 두 개 대시 병렬구조 비슷하게 이루어지는 걸 볼 수 있습니다. 하나의 널리 수용된 견해는 self-interest underlies all human interaction. 자, self-interest 자기 이익, underlies는 뭐뭐의 기초가 되다. interaction은 상호작용이죠. 자기 이익이 모든 인간 상호작용의 기초가 된다는 것이 하나의 널리 수용된 견해이다. Our constant goal, 우리의 끊임없는 목적은 is to maximize reward, 보답을 극대화하고 minimize cost, 비용을 최소화하는 것이다. 그것이 하나의 널리 수용된 견해이다. Accountant call it cost benefit analysis. 회계사, accountant죠. 회계사는 그것을 비용 수익 분석이라고 부른다. Philosophers call it utilitarianism. 철학자들은 그것을 utilitarianism, 공리주의라고 부른다. Social psychologist call it, 자, 사회심리학자들은 그것을 social exchange theory, 사회교환 이론이라고 부른다. If you are considering, 자, 당신이 고려한다면, 자, whether는 뭐뭐인지 아닌지입니다. 자, donate 기증하다, blood 피, 피를 기증하다, 헌혈하다 뜻이죠. transfuse. 자, way라는 거는 무게를 재다 이런 뜻입니다. 자, 당신이 헌혈할지 아니할지 고려한다면 You may weigh the cost of doing so. 자, doing so라는 거는 헌혈하는 행동이죠. 헌혈하는 행동의 비용에 무게를 재게 될 것이다. Time, 시간과 discomfort, 불편함과 anxiety, 불안감. 자, against는 뭐뭐에 대비하여. 자, 뭐에 대비하여? The benefit, 혜택에 대비하여. Reduced guilt, 자, 감소된 죄책감. Guilt는 죄책감. Social approval, 자, approval 인정이죠. Good feelings, 좋은 느낌. 자, 감소된 죄책감, 사회적인 인정, 좋은 느낌과 같은 혜택과 대비하여 시간, 불편함, 불안감 같은 그러한 것들, 그렇게 하는 것들의 비용을 당신은 무게를 잴지도 모른다. 여기서 자, 그렇게 하는 것들이라는 것은 자, 바로 헌혈하는 거고 그렇게 하는 것들의 비용이라는 건 시간과 불편함과 불안감 이렇게 되겠죠. If the reward exceeds the cost, 만약에 보답이 비용을 초과한다면, 자, exceed 초과하다, you will help, 당신은 도움을 주게 될 것입니다. Others believe that, 다른 사람들은 대절이야라고 믿습니다. We help, 우리가 도움을 준다고 믿습니다. Because, 왜냐면은, we have been socialized to do so. 자, 여기서 to do so, 그렇게 하다, 도와주다 이 말이죠. 우리가 도와주도록 사회화되어 왔기 때문에 우리가 도움을 준다라고 다른 사람은 믿습니다. Socialize라는 건 사회하다 이런 뜻입니다. 자, 수루, 뭐뭐를 통하여, 뭐를 통하여, 놈즈대, 대절리아라는 규범을 통하여. 자, 이 프레스크라이브는 규정하다. How we ought to behave. 자, behave 처신하다. 우리가 어떻게 처신해야 하는가를 규정하고 있는 그러한 규범이죠. 대절 전체의 내용이 불완전하니까 대신 주격관계 대명사입니다. 주어가 빠져있죠. 어떻게 우리가 처신을 해야 하는가. How we ought to behave. 자, behave 처신하다. 우리가 어떻게 처신해야 하는가를 규정하고 있는 규범들을 통해서 우리가 도움을 주도록 그렇게 하도록 사회화가 되어왔기 때문에 우리가 도움을 준다라고 다른 사람들은 믿습니다. Through socialization, 사회화를 통하여. Socialization, 사회화죠. 자, 사회화를 통해서 we learn the reciprocity law. 논쟁이 reciprocity라는 건 상호성이죠. Mutuality, 상호성입니다. 사회화를 통해서 우리는 상호성 규범을 배우게 된다. The expectation that, 대절이야란 기대. 어떤 기대? We should return help. 우리가 도움을 되돌려줘야 한다는 기대.
not harm, 해로움이 아니라 누구에게? To those who, 이러이러한 사람들, 어떤 사람들? Who have helped us, 우리를 도와준 사람들. 우리가 우리를 도와준 사람에게 해로움이 아니라 도움을 되돌려 줘야 한다 라는 기대, 그 상호성 규범을 우리가 배우게 되어 사회화를 통해서 우리가 배우게 된다. In our relation with others of similar status, similar 유사한 status 지위, 자, 유사한 지위를 가진 다른 사람들과의 관계 속에서 The reciprocity norm, 이러한 상호성 규범은 compel us to give, 주도록 강요합니다. 자, 우리에게 주도록 강요해. In favor, 호의나 gift, 선물이나 social invitation, 사회적인 초대를 주도록 강요합니다. About, 대략 as much as we received, 우리가 받은 것만큼 as much as we receive, 자, 대략 우리가 받은 것만큼 호의나 선물이나 사회적인 초대를 우리가 주도록 상호성 규범은 우리에게 강요한다. People help, 사람들이 도움을 줍니다. Because, 왜냐면은 helping, 도움을 주는 행동은 gives them blank, 자, 그들에게 뭘 주니까? 그렇죠, advantage, 장점을 주니까. 단점보다 장점이 많을 때 도움을 준다고 했잖아요, 그죠? But also, 또한 뭐 때문에? They are socially learned, 그들이 사회적으로 배웠기 때문에. They는 당연히 people이죠. 뭐 하도록? 자, to repay, 그죠? 되갚아주도록. repay는 되갚다. What others have done for them. 남들이 그들을 위해서 해놓은 것, 그것을 되갚아주도록 사람들이 사회적으로 교육을 받아왔기 때문에 사람들이 도움을 줍니다. 이런 말이죠. 그래서 1번이 정답이 되겠습니다. 자, 1번. 정답은 1번이죠. Advantage, 장점, repay는 되갚다. 자, 2번. Patience, 인내력, evaluate, 평가하다. 3번. Wisdom, 지혜, forget 있다. 4번 advantage 장점 accept 받아들이다 수용하다. 5번 patience 인내력 appreciate 인정하다 감사히 여기다. 여기서는 그 도움을 주는 것이 그들에게 장점을 주기 때문에, 그리고 자, 그들을 위해서 남들이 해놓은 것을 되갚아주도록 사회적으로 교육을 받았기 때문에, 사람들이 교육을 받았기 때문에 사람들이 도움을 준다, 이런 내용입니다. 따라서 정답은 1번이 정답이 되겠습니다. 출석 점검용 퀴즈, 일명 출석 퀴즈 제출 완료 안내입니다. 강성호 영어 선생님의 온라인 수업 강의를 정상적으로 수강 완료했다는 증거로서 매 수업 차시마다 반드시 출석 퀴즈의 답을 강성호 영어 선생님께 기한 내에 제출 완료해주세요. 기한 내에 출석 퀴즈의 답을 제출 완료하지 못하면 해당 차시의 수업 수강 내역이 무조건 무효 처리가 되고 무단결석, 즉 비인정결석 처리가 됩니다. 도움이 필요한 사람은 강성호 선생님께 언제든지 연락주세요. 강성호 선생님 연락처는 010-7935-2495, 010-7935-2495번입니다. 오늘 수업은 여기까지 모두 마치겠습니다. 여러분 수고하셨습니다.